نحمده ونصلي على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. اللهم صل على سيدنا محمد وآله وأصحابه وبارك وسلم. السلام عليكم يا رحمة للعالمين. بسم الله الرحمن الرحيم. إن الدين عند الله الإسلام. Islam is the complete code of life. আজকের এই মহতী সভার শ্রদ্ধেয় সভাপতি, আঁর গোষ্ঠীর মুরব্বী, আঁর ভাইজান জনাব মোহাম্মদ আবু তাহের, মঞ্চে উপবিষ্ট আমার শ্রদ্ধেয় বড় ভাই, সাবেক চেয়ারম্যান জনাব এম হুসাইন আহমদ, সম্মানিত ডাক্তার মিজানুর রহমান, আঁর বন্ধু হানজানার সম্পাদক আছিল, এডে আঁর বড় ভাই ইউসুফ বদরি আছে, আঁর ভাইর ফোয়া, আঁর ফোয়া শাইখ আছে, অন্যান্য নেতৃবৃন্দ আছে, আঁর বদ্দা মঞ্জুর তো আছে, এদুন কেন দেওয়া, লাল হালা দি ফুরাই গেলে। সামনে উপবিষ্ট উলামায়ে কেরাম, মুরব্বিয়ানে কেরাম, ও লাল বাজি আছে, আর ডাকি বেড়াই কি? কালাম। হালা বুদরে লাল বাজি আছে, আর মা দিয়া। ইক্কে ইক্কে হইরো কা সব বড় ইচ্ছা করি করি। সম্মানিত উলামায়ে কেরাম, মুরব্বিয়ানে কেরাম, সর্বস্তরের মেহনতি কৃষক শ্রমিক জনতা, ছাত্র বন্ধুঅল, বিশেষ করি এই সমিতির সভ্যগণ, পোষ্যগণ, অংশীদারগণ, পর্দার আড়ালে আর মাইকের আওয়াজ যেড়ে যারা, হয়তো যারা ফুনের, ইন্টারনেটের মাধ্যমে, ফেসবুকের মাধ্যমে, ইউটিউবের মাধ্যমে বাংলাদেশের যে সমস্ত জাগাত আঁর হতা যারা অনরা ফুনতে লাইগ্গন, বাংলাদেশের বাইরে পৃথিবীর বিভিন্ন দেশের মাঝে গত আইয়্যা খবর পাইলাম যে আইজ্জা সকালে আজমনগরের মাঝে যিবা মাঝি বেগ্গুন ফুইন্যা আল্লাহর রহমতে। অথবা সামনে সব আসবে, বেড়ার বালা মারা হইব। এডে কি বালা মারিব, আর গলা তলে এডে বেড়ে দিবি। যাই হোক, বেগ্গুনরে আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যেদ্দুর আছে গলা, এদ্দুর মারি দিলাম, আমি যে ইমিত আল্লাহর রহমতে। হাইল্যা আঁর শেষ জনসভা আছে। আসল মাইদিন দেড়ে। আঁরে মঞ্জুর দা, বন্ধু নজরুল সাহেব, এই দুইটা হতে অথবা গলা যেদ্দুর আছে এদ্দুর মারিবা দিরি, আঁই যাইতাম ন পারি। ও তো গরা ফরিব, মাইনষে বেশি চাপ দে। ও দিন যে সাটাইলে মানুষ, ইক্কার মানুষ, ইক্কার মানুষ হলে এডে গরিবে ডারি, এদিকে বহুত কিয়া ন যা। মিটিং এডে গইত্তো পারে আর তো কিয়া ন আছিল। আঁই হাছা হতা হইতে অভ্যস্ত বাজি। কেল্লা হইতাম নি? আঁই চিন্তা গইল্লাম দে আজমনগর উগ্গুয়া মিটিং অইয়ে। আঁরা এক্কান দিয়ে বুতরে আর উগ্গুয়া মিটিং বাদে মানুষ বনিয়া। চিন্তা গইজ্জিলাম। মঞ্জুর দা, পর্যন্ত নজরুল হতে আরো বউত কি অইয়ে, আঁই নাম ন ধরি দেরি। বউত ডঁর ডঁর এদেশর গণ্যমান্য ব্যক্তিগুলো অইয়ে, নাম হই ন পারি দেরি। অত গর, গর। ডর লাগিল। কিন্তু বাজি, আঁর যিয়ান ডর লাগিল, ইয়ান তো ভুল চিন্তা। অদত মিটিং গইল্লাম, আবার এডে গইল্লাম, বাদে মানুষ এডে ফুরাই গিয়ই। আঁই আজিয়া বিশ্বাস গরিদ্দে, এ বদরহানর মানুষ, আঁই যদি বাদে ফুঁয়াইত্তো মিটিং গরি আর বেগ্গুন মানুষ অইবো। এদেশর মানুষ, ও বদরহানর মানুষ, আঁই অনরারে হইতে আঁই ভুল চিন্তা গইজ্জিলাম, বাদে অনরা এত বেশি ভালোবাসন আঁই ন জাইনতাম। আঁই আজকের মিটিংঅত ইয়ান ঘোষণা দির, আঁর বদ্দার কর্মর কারণে এই ভালোবাসা। ইনশাআল্লাহ, আঁই যদি 24 তারিখ নির্বাচিত অই, এই ভালোবাসা ইনশাআল্লাহ দ্বিগুণ গরি দিয়ুম। আসল হতা দেই, আঁর ফুয়া, আঁর ভাইফুত, বাফর হতা হইয়্যে, আঁই হইলে ভাইয়র হতা অইবো। 300 টিঁয়ার এক্কান কিচ্ছা দিয়ে, মরণর ফরে ব্যাগত ফাইয়্যে। ইন্তেহাল যেত্তে গইজ্জে, ও বাজি, আঁই কেনগরি জানাজা ফরাইয়ুম, এদুন টিঁয়া, কফনর টিঁয়া ফাডাইয়ুম, অইন্য চিন্তাত ফরি গিয়ি। ও আল্লাহ, এত বড় মানুষ, এত বড় আয়োজন, কেনগরি রইবো আঁই অইন্য পারি। আঁর বদ্দার লাশ যেত্তে ঘরত আইস্যে, আঁই হাজারি রুমত থাইকতাম। আঁই বাজি সেট অই ফরি গেইয়ি গই। ঘরর মাঝে কিয়া নাই। আঁর ফুয়ায়ে মোবাইল গইজ্জে, ডাক দঅ। মরি গিয়ে দে, আঁই হই ন পারি। আঁর ভাই বোনে বিভিন্ন মিক্কাত্তু ফোন গরে, হ্যালো, দাও, দাও, দা, কেন রে? আঁই হইতে hello, hello, hello গরা দে, মরি গিয়ে দে, বাসা বারে বারে। ভাবিতে তহন, ও ভাই, আঁরারে এই অবস্থাত কেনে ফেলাই গেলি গই? এ বদরহানির মানুষ অলা ভালোবাসা অই, বদরহানির মানুষ অই, সমিতি অই। ও ভাই, আঁই কেন গইজ্জুম এগর লই, আঁই হই ন পারি। আঁর বদ্দা যেত্তে বাঁচি আছিল, জবিনর রাইল হন্ডিল্লা, হন জবিন হন্নান দি আছে, দুয়ান আছে নে নাই, বারা বানে না, বাবাজি কিচ্ছু ন জাইনতাম, হনদিন ফুছার ন গইত্তাম। আঁর ফরিবারর ধর্ম অইয়ে দে, আঁর মাঝে যিবা ঘর ফরিচালনা গরে, ইবাত্তু কিয়া কিছু ফুছার ন গরে। হনো কিছু হাজ গইল্লেও বাধা ন দে। ঠিক তদ্রূপ আঁর বদ্দার ইন্তেকালর ফরে আঁই দায়িত্ব দিয়ে আঁর ভাইয়াইনরে, একইভাবে আঁর ঘরান এভাবে ফরিচালনা অয়। কিন্তু আঁর বদ্দার ইন্তেকালর ফরে আঁই চিন্তা গইল্লাম, জাগা হডে ন জানি, জবিনর রাইল হডে ন জানি, এ ঘর কেনে ফরিচালনা গইজ্জুম? আঁর বদ্দারে এত বেশি মানুষে ভালোবাসা দিয়ে দে, এ ভালোবাসার প্রতিদান কেনগরি দিয়ুম? অল্প সুখে কাতর, অধিক সুখে পাথর। ও বাজি, আঁই ফাতরত্তু বড় বউত বেশি সীসা ঢালের প্রাচীরের মতো অই গেলাম গই। তে আঁরে ক্ষমতা দিতো চাইয়্যে বদরহানি সমিতির। ইয়ান কি ও বাজি ফারার সর্দারি নে? ফারার সর্দার অইলে সমাজর মিটিং ডাকি, ফানসালা মিটিং গরিলে চিনি দে ফানের দে, চিনি ভাগাভাগি গরে দে ক্ষমতা নাকি ইয়ান? এই চিন্তা গরিয়েরে বাদে আঁই দায়িত্ব ন লই, আঁর ইয়ান দে বউত কেটে সেরাই। কেলা ন ল, কেলা ন ল। বুঝিছন? দায়িত্ব ইয়ানরে দাম দিয়ে দে, গুরুত্ব দিয়ে দে, বড় দায়িত্ব মনে গরি দে। এবং এই দায়িত্বর প্রতি আঁর লোভ ন আছিল। আঁর নির্লোভ মানসিকতা লই আঁই ছোড হাল অইতে বড় অই আঁর ভাই ডাক্তার মিজান সাবে হইয়্যে। আঁত্তু লোভ থাইলে বড় গরি কইতাম বাজি এডে। ও বাজি রে, মত্ত জিয়ার বড় বড় ল। ল বারা যান। ইতা বন্ধু হান্দে লই লই তো ডরায়। ও দো বাজি তোরে হল লসে না, আঁই দো বাজি এত ডর লাগে। ইয়ার ফরে ন লই, ইতিহাস ইন ডাক্তার মিজান সাবে হইয়্যে, আঁই হইয়্যে দে, দুইবার হইয়্যে দে, সময় নষ্ট ন গইজ্জুম। এবার মাঝে সিদ্ধান্ত লই, ডাক্তার মিজান সাবে আঁরে গুতাতে 2 বছর তো বেশি। ভোট গরা ফরিবো, ভোট গরা ফরিবো। তো ভাই, তখন আঁরার শুধু ভোট গরা ফরিবো, হাম নাই ভাই। বারবার হয়। আমারে চিকিৎসা গইত্তে নিলে মাত্র ভোটর কথা হয়। আঁই তো আমারে চিকিৎসা গইত্তে পারি, বারবার ভোট ভোট গরুম ভাই, অনরা এন অইন্য। আল্লাহু আকবার। আলহামদুলিল্লাহ, সুবহানাল্লাহ। এক পর্যায়ে পরিবারর সকল মানুষ আঁর হাছে আইয়েরে অনুরোধ গরের দে, ভাই, তোত্তু ভোট গরা ফরিবো, আঁর বলতে চেয়ারম্যান বেশি চেতের বেতের গইজ্জে আঁরে এই ভোট গরিবল্লা। চিন্তা গইল্লাম দে, বারবার মাইনষে অনুরোধ গরে। আঁর ফোয়া ডাআত্তুন হইলো দিকে, বলে, অদে আব্বু, অদে ভোট গরন, বিসমিল্লাহ, আঁরে মাইনষে বেশি জ্বালা। আঁর মনর ভিতরে আত্মিকা হুট গরি আইল দে, ও বারে, আঁর বদ্দারে এনগরি দেশর মাইনষে ভালোবাসে, হনো বন্য অইলে হনো অভিশাপ দিবো নি? আঁর তো মাথার মাঝে চিন্তা এন ঢুইক্কে বাজি। আঁর মরা ভাইয়র কবরর উঅরে লাশ ফেলাইবো মাইনষে, ডরাই ভোট গরিত বাজি। আঁই চিন্তা গইল্লাম, এই ভোট গরর মাঝে দুইয়ান ইতিহাস আঁই হই। বদর আলীর উত্তর মাথা, বদর আলীর দইন মাথা। নির্দিষ্ট জাগা মানুষর নাম ন হইয়ুম। বিভিন্ন ঘরত গিয়ি শুধু দুয়া বৃদ্ধ মানুষর ঘটনার নাম হইয়ুম বাজি। নাম হই ন ফাইজ্জুম, নাম হইলে বাজি, আর গুনে যাইয়েরে বাজি সইদা মারিবো, নইলে বাজি ফথ ধরি বই থাইবো। আঁই ন হইয়ুম, নাম ন হইয়ুম, জাগাও ন হইয়ুম, ঘটনা হইয়ুম দে। এই কেবলামুখী ইক্কা, এই কেবলামুখী ইক্কা, দুইয়ান। ইক্কা হদ্দুর ন হইয়ুম, হইলে মতো তোয়াই ধরি ফেলাইবো। হদ্দে, বদর আলী ভাই ভোট গরিবো বলে। ইবা আঁরে চাইতো ন ফারিবো। অসুস্থ, উড়ি ন ফারে, বয়স অইয়ে। আঁর মুরব্বির সহধর্মিণী হদ্দে, অয় হদ্দে, আঁইও হুন্নি বদর আলী ভাই উগ্গা ভোট গরের বলে, হদ্দে আইবো। অ বাজি, ঘরত্তুন 2-3 মাস দূরে, ঘরর বউয়াইনে দেইক্কে দে হদ্দে বদর আলী ভাই আইয়ের বলে। ন উডেদ্দে 3-4 দিন অর, নেড়াত্তু তুলি ন ফারে। বদর আলী ভাই ওই মাত্র উড়ি গিয়ে। নেড়াত্তু উড়ি গিয়ে, হদ্দে বদর আলী ভাই আইয়ে। আঁই এন্দি ঘটনা হুনি। আঁই চিন্তা গরি দে ভাই, বদর আলী ভাই হদ্দে, আঁই এন হনো হাজ ন গইজ্জুম। ও ভাই, আঁই তোঁয়ার ছোড ভাই হিসাবে এই ভোট গরিবল্লা লাম্মি। আঁর হনো হামে হনো তোঁয়ার রুহ হষ্ট ফাইবো না, আঁর মাথার মাঝে ঢুকি গিয়ে। নাম্বার 1। দইন মিক্কা। ইক্কাত্তু দইন ইয়া। ইক্কাত্তু দইন হন্নান দি অইলে আরেক অসুবিধা। তোয়াই ধরি ফেলাইবো। আঁই এনে ঠিক মতো ঘর ন চিনি, মানুষ ন চিনি। একবারে এডে ঘরর ফাঁকঘরত্তু চিনে তো মানুষ আছে। বেশি অসুবিধা। অসুস্থ। খাটর ন থাহে, মেডির মাঝে ফানিত ঘুম যায়। একই অবস্থা। আঁরে ফাইয়ে, বদর আলী ভাই আইবো, আঁর লয় দেখা গইত্তো আইবো। বিশ্বাস গরিবেন, আল্লাহর কসম। আঁই গিয়েরে আঁরে ধরিয়েরে উগ্গা বুড়া মানুষর মা বাপ ন হাঁদে এনগরি হাঁদের দে বাজি, আঁরে ফাইয়েরে মনে গরেদ্দে বলে বদর আলী আইস্যে। আঁই উত্তর আঁর ভাবি দরবারে আঁর ফোয়ার মারে আঁই ফোন গইল্লাম। হইলাম দে, আঁই অমুক জাগাত আছি, ইবারে হন জাগাত আছি, ইয়ান হইয়্যে, ইয়ান এহন হইন্না দিরে। ঠিক হন জাগাত হন বাড়ি বরাবর হইয়্যি। কিন্তু এডে হইলে টের ফাইবো। বেশি অসুবিধা, বেচারারে রাইত বড় হষ্ট দিবো। অত আমার ইবা ইতার অরিজিনাল বডি ইতারা ল। ইবারে আরামর এবেলা নাম হইন্না দিতে। আঁই আঁর ভাইয়র বউরে আইতে শায়িকর মারে হইদ্দে, এন্ডিল্লা উগ্গা মানুষ এডে ফাইয়্যি। ফোয়া মরি গিয়ে, বাপ মরি গিয়ে, মা মরি গিয়ে, বা মার ভাইয়র লয় হাঁদের। কি গরি হইতে হয়? এই দুইয়ান ঘটনা অনর পিছনে কারণ কি? একমাত্র কারণ আল্লাহ রব্বুল আলামিন অনরার সহযোগিতায়, অনরার সুষ্ঠু মানসিকতার বিনিময়ে আল্লাহ রব্বুল আলামিন যদি আঁরে নির্বাচিত করে, ইনশাআল্লাহ, আঁই আঁর ভাইয়র রুহ হষ্ট পাবান, ইনশাআল্লাহ, এক পশম ইনশাআল্লাহ খারাপ কাজ ন গইজ্জুম। এক্কেরে বাড়ি মারলে বুড়ো বুড়ি পড়ি যাইবো, ওই গেলে দিয়ে ওঠে। কি কাণ্ড? আবার এদিকে বুদ্ধি হোক। নিজেরাও। এক্কান আগে গেল, মোবাইলর মাঝে চার্জ দিলে, চার্জ ন দে। ইয়ান হইয়ে দে, অনরার মনে এক্কা চার্জ দিয়ে দেয়। তারপরে ফুনন, কি হইল? সভা ইবা এডে আছিল। গত হাইল্লা আজাদনগর গেছি। আগামী হালি আঁর জনসভা আছিল, ওটা আউট করে গাড়া। 14 তারিখ ডিএনও সাব মিটিংঅত ডাইক্যে, এডে গিয়ে। ইয়ার আগে দরখাস্ত দিয়ে এডে আঁই মিটিং গইজ্জুম। টাইমও ঠিক গরি দিয়ে। মিটিংঅর পরে আঁর চেয়ারম্যান সাব আঁর প্রার্থী বড় লই বইস্যে। বেগ্গুনে এক্কুবারে মিটিং হত্তে গইজ্জুম নাকি যার যার মিটিং দিতে গইজ্জুম। মিটিংঅত ইতাই ঘোষণা গইজ্জে। অথবা আঁর হাছে বিভিন্ন তারিখর মিটিং লই দরখাস্ত দুইয়ান জমা গইজ্জে। এক্কান তসলিম সাবে দিয়ে, আর এক্কান ইস্তেফার সাবে দিয়ে। তার মানে, হন তারিখে হন মিটিং হত্তে গইজ্জুম আঁই দরখাস্তত উল্লেখ গইজ্জি। এডে হালিয়া মিটিং হডে গইজ্জুম ইয়ান উল্লেখ আছে, আউট করে গাড়া। এডে যারা ক্যান্ডিডেট আইস্যন, চেয়ারম্যান সাবে ইয়া হইয়ে না, ইয়ানি যারা প্রার্থী আছন, ও আছন না কিয়া? হন আছে? আর চেয়ারম্যান সাবে হইয়ে নে, আছা অইলে আছা হইবান, মিছা অইলে মিছা ন হইবান। চেয়ারম্যান সাবে হইয়ে নে, আঁর এই পর্যন্ত দুইয়ান দরখাস্ত জমা গইজ্জে হইয়ে নে বা? হইয়ে, হইয়ে। ডঁর গরি হন না। হইয়ে, হইয়ে, হইয়ে। এডার ক্যান্ডিডেট হইয়ে হইলে গুসা অইবো দে নে? না, না। হইয়ে। সাহস রাখন, ভোট গরিবল্লা, নেতৃত্ব দিবল্লা। আল্লাহ রহমত দিবো। ডরাইয়েরে ভোট ন গরিবা। চেয়ারম্যান সাবে হইয়ে, হদে দুইয়ান দরখাস্ত গইজ্জে। তার মানে এই মুহূর্তর আগে দিয়ে দে, আঁই আগে দিয়ে। বদর আলী আইলাম। আইয়েরে বাজি, চেয়ারম্যান সাবে হদ্দিন বাদে হদে অমুক দরখাস্ত আরেক্কান গইজ্জে, এক্কান দি গর। টাইম ভাগ গরা পরে, আঁই দে গর। হদে অমুক অনে মোরে পরে গরিবান, এটার পরে গরিবান। আচ্ছা, এত্তে মনে হয় এত্তে তো, আঁই 5 মিনিট, 5 মিনিট ঠেলো মারি ফেলার সময় পাইলে হয়। আর বাজে আদিন্না দিয়ে। হদে তইলে মনে আদিন্না দি। ইয়ার পরে আর জনরে দিয়ো। দগই। হাম দিয়া দিয়ে অইয়ে। তারপর দিন বাজে, দিনর 3টা বাজে, আঁর চেয়ারম্যান সাব অমন গোসা নইও, ফুনি তাইলে, আঁই আছা কথা হইতে পারি। 3টা বাজে আঁর অদম একটা সমস্যা অইয়ে। কি অইয়ে? অদম বাজে গুড়া দিন লাইবো বলে। ইয়ার তো আর কি কি অইয়ে, চেয়ারম্যানর সম্মান আর ন অইলাম। তইলে আঁই হইতে বাজি, গুড়া দিন দি বেড়াইলে আঁই কেন গইজ্জুম? দিলে দিবো লগে বাজি, ইয়ানর হতা, দুইয়ানর হতা অই ইয়ান এনে হইলাম। আঁই তো বাজি পছন্দ আর ফিশিং বোর্ড মাইক দি, মাইক টানি, বাজারর মাঝে মানুষ বই থাকবে, এডে গইজ্জুম দিলে আর কেন গইজ্জুম? হদে বাজি কি দুনিয়া ন গরো। অ মা, তো ন গরো অইলে আঁই তোঁয়ার না গরি বেশি ন গইজ্জুম দিলে বাজি কেন গইজ্জুম? এ হারনে বাজে আঁই এডে মিটিং ডাইক্যা, ডাইক্যা মিটিং, দরখাস্ত লিখ্যা মিটিং আঁই এডে গরি ন পারি। আজাদনগর মিটিংঅর ডাক দিলাম। বিভিন্ন ধরনর সমস্যা, বর্ডার গরি হদে উঠান বৈঠক। মানুষ ন যাইবল্লা চেষ্টা। রাইত ফাইজ্জে না মানুষ বাধা দিয়ে রে। ইনশাআল্লাহ ঠিক তদ্রূপ 24 তারিখ কোনো বাধা অতিক্রম, সমস্ত বাধা অতিক্রম করিয়ে আনারস মার্কার বিজয়ী অইবো ইনশাআল্লাহ। আগামী হালি আঁর শেষ জনসভা আছে। মঞ্জুরুদ্দা, হই গেলেন? আগামী হালি আঁর শেষ জনসভা আছে বদর আলী বাজারত, সোনালী ব্যাংক চত্বরত। আঁর চেয়ারম্যান সাবে আঁরে অনুমতি দিয়ে আঁই ঘোষণা গইল্লাম এডে। আঁর তো দরখাস্ত আছে। সারা বদর আলীর মানুষ। ন গরি point two point হতা হইয়ুম ইনশাআল্লাহ। বালটিন্না কে নিবো? দোয়ান বিড়া কে নিবো? মাদ্রাসা টিঁয়া কে হইবো? লুটপাট কেনে বন্ধ অইবো? বেগ্গিন হইয়ুম ইনশাআল্লাহ। চুর হতা অইবো। গত আরিয়া হই আজ ন গরো, চুরর ফকেটর ফুতা ছিঁড়ি ফেলাইয়ুম ইনশাআল্লাহ। হতা হুনন। আঁরার মজদুর তারা হতা ভাই, তুঁই ডাইরেক্ট হইলে হতা বেশি অই যাইবো। ইন ভাই, ন হইতা হতা না ভাই। ইন ন হইলে এরে সাদা লাগি নিশ্চয় গরি নে। সত্য হতা হইয়ুম। চুরর বিরুদ্ধে হতা হইয়ুম, মইল্লে মইজ্জুম দে। কি গরিবো দে? বেশিত্তু বেশি আঁর বদ্দাদা, আঁর বাফর কবরত ডাইন দি নেড়া দিবো দে, আর কি গরিবো? ইয়ানর মানসিকতা লই আঁই ভোটত লাম্মি দে। খবরদার, আঁরে ভয় ন দেহাবি। ন দেহাবি। হুনন, বউত লম্বা কিচ্ছা আছে এডে। হালি একজনে হদ্দে, তুঁই হইবা অই, এব্বে ন হগা। আঁই হইতে বাজি হইবা অই, ন হই দে, ন হই নে। এক্কুবারে বেয়াগিন হইলে আর গোসা খেয়ে দেবো। এতল্লা অল্প অল্প হই দে। আমার তাই আর এক্কান হতা হই। এই মিটিংর পরে মঞ্জুর দা হইবো দে, তোঁয়ারা হদ্দে চিল্লাইতে ন হইলে আবার চিল্লো। ন চিল্লাইলে হদ্দে এডে হাম ন। কেন দিয়া দাও। বিসমিল্লাহ। দিয়া দাও। ফানি আইয়ে দে ভাই, এডে আছিলাম। তাই ন দেখি। বিসমিল্লাহির রহমানির রহিম। আল্লাহ হদ্দে সূরা নিসা, 58 নম্বর আয়াত। بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. হনে হদ্দে? আল্লাহ হদ্দে। আল্লাহর কুরআনর মাঝে যিন আয়াত আছে, আয়াত ইন আঁর আল্লাহ, অনর আল্লাহ। হদুন আয়াত আছে দে পৃথিবীর সমস্ত মানুষর লাই, আর হদুন আয়াত আছে দে শুধু মুমিনর লাই। সমস্ত মানুষর যুন আয়াত ইয়ান দে يا أيها الناس হইয়ে, মুমিনর লাই ইয়ান দে يا أيها المؤمن হইয়ে। মৌলভী ন বাজি তো অল্প শিক্ষি দি মারি দিলি। তবে যিবা মারি, আইজ্জা বেইন্না হুজুর উগ্গুয়ারে ফোন গইজ্জিলাম আঁই। আঁই তো হুজুর, অমুক, কেন আছো? ও তো ভালা আছি তো। আঁই তো বড় আলিয়া মুনাজাত মাইল্লাম, আয়াত মাইল্লাম, অনে ভুল অইয়ে নে। হইয়ার হতা বাদে আঁরার ওয়াজ বন্ধ অই যাইবো বলে ডর লাগে। হতা বুইজ্জন নে, তইলে চিন্তা গরি দেখ, হতা তো হই। সেদে বেদে ন গরি। আল্লাহ হদ্দে, بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها. আল্লাহ হদ্দে, অনরারে হদ্দে, মাইনষরে হদ্দে, নিশ্চয় আল্লাহ তোমাদেরকে নির্দেশ দিচ্ছেন, অনরারে অর্ডার গরেদ্দে, আমানতের হকদারের হাতে তা সুপর্দ করতে। আল্লাহু আকবার, সুবহানাল্লাহ ওয়া বিহামদি। গুরা বই ভেঙে হতা হইবল্লা, ইবা মাত্তা বনি ফেলাইতে পারিবা। আমানতর হকদার। আল্লাহ অনরে অর্ডার গরেদ্দে, নির্দেশ দেদ্দে। আল্লাহ অনরে নির্দেশ দেদ্দে, হদ্দে এন গরিবি দিয়া। তো ন গইল্লে কেন অইবো দে? আল্লাহর হতা ন মানে ন অইবো? টিয়া যারা, 1 নম্বর, 2 নম্বর, 3 নম্বর, 6, 7, 8। অইন্য কোনো হতা ন হইয়ুম, আঁর ক্লাসর হতা হইয়ুম দে। আঁর ক্লাসত যদি অনরা মনে গরন আঁই হকদার, আমানতদার, আঁই অইন্যান্য তোর আমানত রক্ষা গইজ্জুম, জনগণর এক পয়সা আঁই বাড়িত ন লইয়ুম, পকেটত ন গইজ্জুম। ইয়ান যদি অনরা মনে গরন, আল্লাহর এই নির্দেশ অনরা বাস্তবায়ন গরিবান, আঁর এই অনুরোধ। আশা গরি বদরানের মানুষ এই ভুল ন গরিবো। শেষ কথা হই, টাইম বেশি অই গিয়ে। এডে যারা ডাইরেক্টর আছে, ভাইস চেয়ারম্যান আইস্যে, চেয়ারম্যান আইস্যে, ইতারা চাই দেইক্যে, দুই চাইর হইবো, কেন গরিবো, বাজি অল, হনো হতা ন হইয়ন, মানুষ বই থাইক্যে, আল্লাহর ওয়াস্তে অনরারে অনুরোধ গরি, আঁই সলিমুল্লাহ, আঁর মারহা অমুক, আঁর ঘর কলিমুল্লাহ, এই শুধু এন্ডিল্লা হইয়ন, বাদে যাইয়ুম গই। আঁরে না আইয়ার ফরে মুনাজাত গইজ্জো। এডে যারা আইস্যে, আঁই বেগ্গুনরে খুব মুনাজাত গইত্তো চাই বাজি। আঁই আঁর মুনাজাত কিয়ারে গইত্তো ন দি। নিজর মুনাজাত, নিজর ফরিয়াদ আল্লার হাছে গরন, নিজর কাম নিজে গরন ভালা। আঁই গরিতে নিজে গরিতে যদি গরি ন জানি, উনি বলে, "হুজুর, এক্কা মুনাজাত গরো না।" আবার টিয়া 100 দি, আবার আতে টিয়া নেই 100, নিজর কাম নিজে গরন ভালা। অনরা পরিচিত। অনরা যারা বইস্যন, আগামী হালিয়া, ইনশাআল্লাহ, আল্লাহর রহমতে, আল্লাহর মেহেরবানিতে, দয়া গরি, মেহেরবানি গরি, হালিয়া জনসভাত আইবেন। আঁই আগামী হালিয়া বিস্তর হতা হইয়ুম, যারা এডে বক্তৃতা গরিবি, তারারে দোনো গুজন তোরা অল্প অল্প মারো। আঁত্তু বেশি টাইম লাইবো, আঁত্তু বেশি মারা ফরিবো। অনরা বেগ্গুনে এডে আইবেন, ইনশাআল্লাহ, আঁই যাবতীয় হতা। এই ডিয়া ডিয়া কি হয়? ও হত ডিয়া আছে রে বাবা, নাই? নুনা পানি, তারপরে মিষ্টি পানি, নুনা পানি ধান খাই ফেলা, মিষ্টি পানি এন গরি ফেলা, গুনালা এন গরে, অমুক গরে, তমুক গরে, সেদের ভেতর হতা। তারপরে মেম্বারে মেম্বারি ঠেলে, জোনে জোন ঠেলে, চেয়ারে চেয়ার ঠেলে, হাগজ বানাই দিয়ে ইতিহাস, 72-এ ফাইল্লো ইক্কা যাগই, এন যাগই, অন যাগই, হত ইতিহাস। দাদে ও সিরিঙ্গা তু গরি রে, বাজার গরি ফেলা, বেগ্গিন হইয়ুম হালিয়া ইনশাআল্লাহ। 62 চেয়ারর দোয়ানর কথা হইয়ুম। তারপর অন্যান্য রিজার্ভ আছে দিন হইয়ুম, হাজ আছে দিন হইয়ুম, বেগ্গিন হইয়ুম, হালিয়া আইবেন, রেকর্ড গরি যাইবেন গই, এমত ইনশাআল্লাহ নির্বাচিত অইলে আঁই গইজ্জুম, ন গইজ্জুম, চ্যালেঞ্জ গইজ্জুম। মন ভরি ফুনিবেন, আল্লাহর কাছে দোয়া গরন, আল্লাহ যেন আঁরার হায়াত রাখে, গলা যেন ঠিক রাখে, মেজাজ যেন ঠিক রাখে। ও আল্লাহ, ইয়া রহমান রহিম, আল্লাহ তুই আঁর বাক শক্তি ঠিক রাখিস। আপাতত এদ্দুর হতা হইয়েরে, আঁই বইয়ি, ইতারা পরিচয় দক, আবার একটু ন যাইয়ুম কিয়া। বাদে আইয়ন, তাড়াতাড়ি একটু শেষ গইজ্জুম। আসসালামু আলাইকুম।